있긴 많아요. 네, 뭐 누구나 피는 누구나 흘리는 거니까요. 그렇죠, 그렇죠. 네, 괜찮습니다. 괜찮아요? 네, 괜찮다고 하네요. 예, 예, 예. 저희는 최근까지 1, 2, 3라는 앨범으로 활동을 아직도 하고 있는 B.I.G라는 그룹이고요. 뒤쪽보다는 저희 쪽을 봐주시면 감사하겠습니다. 이 사람들! 네, 뒤쪽 걱정하지 마세요. 갔다 왔네? 네. 그래서 저희가 오늘 이곳에서 여러분들에게 저희의 무대를 조금 보여드리고자 왔는데요. 네네. 이곳이 이제 저희 막내가 이 근처에 살아가지고 가장 지리를 잘 알고 이곳에 대해서 설명을 가장 잘 해줄 것 같아요. 이곳은 어떤 곳인가요? 이곳은 서대문구에 위치해 있는데요. 여기 저 옆에 이름이 뭐더라? 뭐 박물관이 있는데 자연사 박물관이죠, 그죠? 자연사 박물관이 굉장히 유명해요. 그래서 시간이 되시면은 이따가 저기 등산 말고 하산인가요? 내려가는 걸 내가 내려가는 하산이라고 합니다. 네. 하산인가요? 하산 맞나? 네, 맞아요. 네, 하산이에요. 하산하실 때 저기 자연사 박물관 한번 들렸다 가세요. 진짜로 구경할 거 진짜 많고 재밌는 시간 보낼 수 있을 거예요. 좋습니다. 네. 그러면은요 저희가 바로 다음 곡 이제 이어서 보여드릴 예정인데요. 여기 맛있는 거 드시는 그 어머님 아버님들이 좀 많으세요. 그래서 그 분위기에 맞춰서 저희가 또 이제 발라드 곡을 또 하나 해볼까 합니다. 네, 어떤 곡인지 그러면은 소개를 한번. 저희 아프로리테 앨범에 어쿠스틱 사운드가 가미되어 있는 무슨 곡이에요? 데려다 줄게. 아니죠. 듣고 있니? 그렇죠. 기타 소리 듣고 있니라는 곡을 저희가 들려드리겠습니다. 준비가 돼 있나요? 오케이. 그럼 바로 갈게요. 저걸요? 잠시 꿈을 꾼 것 같아 여전히 거울 속 덜깬 듯한 날과 모든 게 제자리인데 너 없는 하루가 일주일이면 딸이 생각보다 많이 달려 이제는 꾸미지도 않아 의미 없어 더 이상 웃지도 않아 부질없어 잘 보일 사람도 없잖아 숨을 쉬긴 하는데 솔직히 너는 행복하지 않아 듣고 있니 널 향한 내 목소리 듣고 있니 널 향한 내 메시지 듣고 있니 정말 듣고 있니 보고 싶어 미칠 것 같아 넌 그렇지 않니 널 보고 싶어도 널 보고 싶어도 못 볼 거란 걸 알아 yeah. 마지막까지도 사랑해 이 말조차 못해 사실을 인정해 난 원래 잘도 믿는데 이상하게 이번에 지워지지 않는 게 나답지 않지만은 필요하지 않은 게 무지도 않은 게 누군가에게 사랑을 가득 받고 어디서 누군가 주말을 보내겠지 그래도 가끔 문득문득 기대하는 것에 생각을 하는지 내 생각을 하는지 듣고 있니 널 향한 내 목소리 듣고 있니 널 향한 내 메시지 듣고 있니 정말 듣고 있니 보고 싶어 미칠 것 같아 넌 그렇지 않니 널 보고 싶어도 널 보고 싶어도 못 볼 거란 걸 알아 yeah. 마지막까지도 사랑해 이 말조차 못했다 다시 돌아갈 순 없겠지 나처럼 같은 생각인가 너를 생각날 때 가끔 보고픈데 그때 네 거를 들어줘 Feel me now? 예.
널 사랑해 널 사랑해 이제 아침부터 네네. 등산하고 굉장히 운동이 되는 것 같아요. 아 진짜요? 네. 오늘이 일요일이잖아요. 네네 맞아요. 일요일은 또 이제 등산데이란 말이죠. 그쵸. 등산하고 내려가서 짜파게티 끓여 먹고 아 저녁에 런닝맨 보고. 아, 그런 게 있어요? 이렇게 이제 습관대로 하셨나봐요. 네. 그러면은 이제 또 행복한 일요일을 보낼 수 있지 않을까. 네. 아 근데 오늘 날씨 너무 좋지 않아요? 네. 솔직히 밖에 있을 만한 날씨 아니에요 오늘은? 지금 거의 뭐 등이 타들어가고 있는 것 같아요. 그래서 오늘 여러분들 남은 시간 동안 가족분들과 그리고 그 친구분들과 같이 즐거운 시간 보내면 정말 더할 나위 없이 좋은 일요일이 되지 않을까 싶고요. 저희는 이제 마지막 곡 최근까지 활동 중인 원투스를 들려드리고 인사드리고 네, 오랜 시간을 내려가도록 하겠습니다. 네, 남은 여러분들은 등산 잘 즐기시고요. 내려가실 분들은 같이 힘들게 하자네요. 그러면은 저희 원투쓰리 들려드리고 저희는 인사드릴게요. 끊기면 나 진짜. know it's time, feel the fire. 널 처음 본 순간 내 잡힐 듯 달아날 듯 난 점점 미쳐가 손에 닿을 것 같아 네가 보일 것 같아 시간이 멈춘다면 oh, oh, yeah. 너 없는 1분 1초가 꿈처럼 허전해 멍하니 있기엔 이 순간이 허무해 완벽하게 바가래 Can't stop me ain't nobody 나에게 끌려온다 oh, oh, yeah. 기가 선명해진 네 목소리 헤매지 말아줘 오늘 밤이 지나면 더는 볼 수 없어 So baby I'm ready to get you 12시가 되기 전까지 맘을 나게 보여줘 yeah. I want you to mine 1, 2, 3 feel it 지금 내게 내려 서로를 시켜내려 Close and now Close and now 널 거부하기 늦었어 새까만 마음을 낮게 불태워 Better ride 너의 아름다움을 잠든 날 깨워 알 수 없는 끌림이 여기까지 와서 너도 내가 끌리듯이 그래 너의 모든 게 눈부시 시간이 12시간을 기르고 하지만 넌 눈수로 밝은 별이 더 빛나는 듯이
오빠 이따 봐요. 좋아해요? 오빠 여기 약속하세요. 자, 네, 저희는 여기서 이제 물러나도록 하겠습니다. 인사드리겠습니다. 지금까지 BIG 감사합니다. BIG였습니다. 감사합니다. 미끄럼틀 좋아하면은 자연사박물관 이따 봐요. 민민 오빠. 이따 봐요. 민민 오빠. 진짜요? 아 괜찮아. 어허.